200 subscriber มามามา200 subscriber 200 subscriber บ้าน200 subscriber จะ Facebook เว้นบ้านมัน580 followers 580 followers ออกกนต่างออกกนี่ออกกนออกกนได้บ้าน subscribe โจชาแนล YouTube บอกย้อมให้ออกกนได้บ้าน follow Facebook page บอกย้อมให้ชิคกะโดกะโดสําหรับเนี่ยทั้งไงนี้ខ្ញុំនឹងធ្វើវីដេអូដើម្បីបង្ហាញអ្នកទាំងអស់គ្នាថាស្ទូឌីយោរបស់ខ្ញុំមានស្ថានភាពយ៉ាងម៉េចខ្លះខ្ញុំប្រើកម្មវិធីអីដើម្បីកាត់តវីដេអូហើយនឹងឆ្លើយសំណួរឆ្លើយសំណួររបស់អ្នកដែលតែងតែសួរខ្ញុំថាបងម៉ាលីនធ្វើម៉េចបានទីនៅតែស្អាតណានៅតែក្មេងជាងអាយុដដែលអត់ចាស់សោះអញ្ចឹងជាកាដូសម្រាប់អ្នកទាំងអស់គ្នាតាមដានវីដេអូនេះទាំងអស់គ្នាណានេះហើយជាកន្លែងធ្វើការងាររបស់ខ្ញុំដែលមានជំនួយការទាំងពីរអ្នកជំនួយការដ៏សកម្មជំនួយការដ៏ perfect គ្មានគូប្រៀបគឺលោកមីនីហើយនិងកញ្ញាស្រីម៉ៅចា៎អញ្ចឹងនេះគឺជាកន្លែងធ្វើការរបស់ខ្ញុំក្នុងកំឡុងពេលវិបត្តិ COVID ដែលយើងត្រូវរដ្ឋាភិបាលបារាំងសំណូមពរឲ្យនៅផ្ទះកុំចេញទៅក្រៅអញ្ចឹងខ្ញុំអត់អាចទៅធ្វើការនៅប៉ារ៉ូដែលជាទូទៅខ្ញុំជួលប៉ារ៉ូមួយអង្គុយធ្វើការអញ្ចឹងខ្ញុំថតនៅផ្ទះហើយយកទៅកាត់តនៅប៉ារ៉ូតែពេលនេះគឺធ្វើការទាំងអស់នៅផ្ទះណាកូនតុកដែលប្រើនៅក្នុងសាឡុងហើយកន្លែងអង្គុយរបស់ខ្ញុំគឺកត្រកកៅអៅប្រឡាក់ណាដូចអ្នកទាំងអស់គ្នាឃើញស្រាប់ចាអញ្ចឹងជាទូទៅខ្ញុំថតមាន3កន្លែងដែលខ្ញុំថតចាកន្លែងទី1ប្រហែលជាអ្នកទាំងអស់គ្នាចាំបានណាចានេះគឺជាកន្លែងទី1ដែលខ្ញុំថតអូពេលដែលខ្ញុំថតខ្ញុំយកកៅអៅនឹងចេញណាមិនឲ្យគេហ្នឹងឯងតែគាត់ថាពេលនេះខ្ញុំបង្ហាញអ្នកទាំងអស់គ្នាទាំងអស់នេះកន្លែងដែលខ្ញុំថតទី1គឺជាផាតមួយនៃបន្ទប់គេងគឺជាផាតមួយនៃបន្ទប់គេងរបស់ខ្ញុំណាដើមឡើយវាគឺជាកន្លែងដែលគេដុតឈើកម្ដៅនៅក្នុងផ្ទះណាកាលពីសម័យដើមដែលអត់ទាន់មានម៉ាស៊ីនកម្ដៅអេឡិចត្រិកដូចបច្ចុប្បន្នណាអញ្ចឹងគេដុតឈើកម្ដៅក្នុងផ្ទះហើយវាខ្ល้ายទៅជា background មួយដែលខ្ញុំស្រឡាញ់ background មួយដែលខ្ញុំស្រឡាញ់បំផុតហើយខ្ញុំគឺជាមនុស្សដែលចូលចិត្តដាំរុក្ខជាតិអញ្ចឹងខ្ញុំបានដាំរុក្ខជាតិទាំងអស់ហ្នឹងហើយវាធ្វើឲ្យមានបរិយាកាសមួយគួរឲ្យចង់រស់នៅហើយខ្ញុំគិតថាឃើញនៅក្នុង background របស់វីដេអូគឺស្អាតណាហើយខ្ញុំអង្គុយធ្វើការរាល់ថ្ងៃនៅមាត់ប្រអួចរបស់ខ្ញុំហ្នឹងពិតជាមិនគួរឲ្យជឿមែនណាឆ្នាំនេះទោះបីជាយើងក៏ប្រឈមនឹងវិបត្តិ COVID ប៉ុន្តែដោយសារអាកាសធាតុមានការផ្លាស់ប្ដូរច្រើនហើយคล้ายទៅជាមានកម្ដៅតាំងពីរដូវផ្ការីកអញ្ចឹងគឺធ្វើការនៅផ្ទះគឺស្រួលខ្លួនមែនតើជាមួយនឹងសីតុណ្ហភាពក្ដៅបែបហ្នឹងហើយនឹងជាមួយនឹងជំនួយការទាំងពីរអ្នកដ៏សែនសកម្មនេះចាគឺថាជំនួយការជាប្រចាំតែម្ដងណារាល់ថ្ងៃតែម្ដងអូខេហើយស្ទូឌីយោមួយទៀតរបស់ខ្ញុំអ្នកទាំងអស់គ្នាប្រហែលជាឃើញដើមមួយនេះដើមឈើមួយនេះនៅលើវីដេអូខ្លះរបស់ខ្ញុំដែរចាអញ្ចឹងវាជាស្ទូឌីយោមួយទៀតរបស់ខ្ញុំដែរគឺនៅចង្ក្រានបាយហើយនៅកន្លែងអង្គុយលេងចាជាទូទៅគឺខ្ញុំតែងដាក់កាមេរ៉ានៅពីមុខបែបនេះណាដើម្បីបានដើមនឹងនៅពីក្រោយខ្ញុំបែបនេះណាហើយខាងឆ្វេងដៃនេះគឺជាចង្ក្រានបាយរបស់ខ្ញុំហើយចាហើយនឹងពេលខ្លះអ្នកនរអស់គ្នាក៏ឃើញដែរថាខ្ញុំថតដល់អង្គុយនៅលើសាឡុងមួយនេះចានេះគឺជាកន្លែងអង្គុយលេងរបស់យើងចាហើយនេះគឺជាមាត់ទ្វារចូលដែលមានវាំងននមួយហ្នឹងជាមាត់ទ្វារចូលផ្ទះហើយ39ម៉ែត្រការ៉េចាអូខេអញ្ចឹងបន្ទាប់ពីបានធ្វើទស្សនកិច្ចនៅស្ទូឌីយោរបស់ខ្ញុំដែលជាកន្លែងដែលខ្ញុំថតជាវីដេអូរួចហើយយើងមកមើលទាំងអស់គ្នាតើតាខ្ញុំប្រើកម្មវិធីអីដើម្បីកាត់តវីដេអូរបស់ខ្ញុំហើយនឹងបន្ថែមនៅរូបភាពផ្សេងៗចូលទៅក្នុងវីដេអូរបស់ខ្ញុំដើមឡើយខ្ញុំប្រើកម្មវិធី Adobe Premiere Pro ដើម្បីកាត់តវីដេអូហើយនឹងបន្ថែមរូបភាពឬក៏បន្ថែមអត្ថបទផ្សេងៗជាដើមប៉ុន្តែដោយសារតែប្រើទៅខ្ញុំឃើញថាគឺរៀងពិបាកសម្រាប់ខ្ញុំណារៀងសាំញ៉ាំសម្រាប់ខ្ញុំក្នុងការរក
tools บอกเว็บเซมเซนยอมมาปราโดยฉะนั้นให้ขยมบันพลัดโดมาปราการวิธีมวยเตี้ยทำไมยังให้ทางการวิธี short cut จากกึ่งง่ายสุดเจียนสำหรับขยมป่วยการวิธีนี้คือเว็บเมียนใน tools เซมเซนนั่งง่ายสุดรอบง่ายสุดยอมมาปราเจียงอะดอกเพิ่มเนี่ยโปรโดยสารแต่ tools เว็บเมียนติดเจียงจึงเมียนติดเจียงใบจะสุดเจียนสำหรับขยมจะให้จังปัจจุบันขยมปรา short cutดังใบกัตตอรูปีบให้ประธานรูปีบประธานอัตบอดเอเจนต์ปัจจัยมีทิปส์มวยเตี้ยได้ขยมปลาดังใบประกาศรูปีบให้นักอัตบอดได้คือขยมปลาแคนวาคือจีโปรแกรมออนไลน์จะคือจีเว็บไซต์ออนไลน์ฟรีสำหรับทวีรูปีบสำหรับจะเซจีอัตบอดในวิสกอลต่างฟอนคมายให้งี้รูปปลาเป็นแต่ให้ฟรียังอาจปลาบังการที่รูปเพียบสมัยโพสในขนมเฟซบุ๊กรูปเพียบโพสในขนมอินสตาแกรมหรือก็ cover page Facebook ทำเนี่ย thumbnail สมัยปะ YouTube จะนำเนี่ยให้ tips บนตัวเตี้ยคือขนมปลา Google Drawing จะ Google Drawing นี่คือฟรีได้นะจะโปรแกรมไว้ระบบ Google บอก Chromeได้ยังไอ้ปลาบานกรุ๊ปคนนี้เนี่ยนะไอ้ปลาบานนี่คือฟรีให้คุณยมปลา Google Drawing ได้ซะแต่วิมีนbackground บ่าววิ transparency เนี่ยเป็นเด็กคุณยมกู้จีรูปพีบจีปลาอ้อปลื้มมือกับเฟอร์จีอัตบอทในขนม Google Drawing คุณยมไอ้ดาวน์โหลดจังบานได้ background บ่าววิ transparency จังคุณยมมา add ประจบบนไทม์ในขนมวิดีโอบักคุณยมงี้สู้เหมือนแต่หายสดแต่ฟรีถึงอ๋อโอเคจังเจิงบรรทออตุสนาเกจบางเจิงเตี้ยบรรทออปีมันเมื่อโปรแกรมได้ขยมปลาด้วยเฮ้ยให้อย่าเลยนั่งคอมพิวเตอร์กลายติดเชื้อการบริษัทบอสไรไม่เฮ้ยเพนนี่มาลินออกกลายสุดแบบเฟอร์กายต่อจังเจิงชลายสมโนบรรทออเตี้ยต่างออกนี้ถ้าตามาลินเฟอร์มัดในแต่สัตว์ไทยในแต่คอมเมนต์ดอกไหนขยมสมปรับมดในจับปลาเรืองได้ขยมนอหมอยครูนายปีคางกระคือขยมปรับมุนเรื่องแต่ขยมเอาครูนายไปทางขนมคือทางขยมได้แต่ชื่อทางครูนายสะอาดขยมได้แต่ชื่อทางครูนายขมิ้นนี่คือชื่อจมหนึ่งสำคัญตัวใบชื่อเนี่ยนะหมกอัพขยมท่าทอดแทนมีกระบาดปูแทนกระปูนได้ทบคือขยมหมดได้ขวบขยมกลั่นแต่ดังแทนสมัยขยมขนมใบโดมขยมคือขยมได้แต่สะอาดหายสำหรับขยมขนมใบโดมขยมขยมได้แต่ชื่อขมิ้นใจเหมือนเนี่ยได้กล้วยสลันยังหายบ้านชื่อได้แต่สะอาดได้แต่ขมิ้นจะได้ปัจจัยเนี่ยตอนนี้ประกอบชื่อในยี่แทนวิมันอาจจะรู้ใช่วิมันเมียนแต่ปันดังไงโอเควิมันเมียนแต่ปันดังไงวิมันแก่ได้ขยมนอมบันทายหมายคนไอ้ปีข้างไกลปัจจัยแก่ได้ขยมนอมบันทายหมายคนไอ้ปีข้างไกลคือสไตล์ทอมมิจิตต่างอ๋อปลุกไอ้คุณยมโจเจตไทยแต่แซ่สมรสตามแบบทอมมิจิตคืออัดมีนยอกกี้มีโจกลวดมีนแต่ตัวได้นะจังเมื่อต่างอ๋อคืนนี้ถ้าตาเอาไว้คลาดได้ได้คุณยมปราจังนี่จิตตูบอกคุณยมผลิตภัณฑ์ได้คุณยมปราสำหรับไทยแต่แซ่สมรสเปล่งตบเปล่งตบเจ้คุณยมอัดโจเจตแปรครีมปราไอ้ได้ติงสราบในซูเปอร์มาร์เก็ตได้คุณยมมีนปรามวยได้ปัจจัยคุณยมปราเป็นได้สูตรกำลังเป็นใจครีมนั้งอุ้ยทลายเหมือนแตนไปจีใบเดล่าไปกันเต้ในซูเปอร์มาร์เก็ตมาดอมนั้งปลาเหมือนชะน้ำปลาเหมือนอ่องปุ๋ยแต่แทเป็นสูตรกำลังเป็นจังคุณยมก็ไทม์ติดจังเต้ปัจจัยเจ้าตัวเต้คือคุณยมปลาเปรงตบมาลินเนี่ยจบแจเปรงตบนั้งจบจังปีเปรงโดมเปรงโอลิฟให้นางเปรงละห้องฟองเนี่ยคุณยมได้ในกระนองกระป๋องจังโปรดเซนได้ในเป๊กไฮแต่เจ้าเปรงโดมจับปีดอบจันยี่นะจันเต้คุณยมเลี้ยให้เสียในหนังเมียนเปรงโดมเปรงโอลิฟให้นางเปรงละห้องฟองนะได้มาลินจบจังแล้วบัดซูถ้าดักประมาณก็อัดจะบ้านไหนกันเปรงโดมติดเต้เปรงโอลิฟติดเต้เปรงละห้องฟองติดเต้ไอทับประมาณผาทายคณีสมาคณีจังนั้นจะให้ในขนมนี้ได้จะเป็นละห้องฟองเดี๋ยวยมจะตกเสมอไปเลียบสอติดกับมาวิสกูดไปปุ๋ยสอยมสกูดไปทางปีจับดามเมียนสกูร์มาสอจับดามสกูดคลังแต่มาโดนนะไอเมียนไอเทียดจะบอกจริงแกคือทนายเลียบกับจ่อปุ๋ยมาลิ้นจะจัดเลียบกับจ่อให้นางกบลใส่ก้อนติดตัวปนนะอ๋อเฮ้ยนี่คือจีผลิตภัณฑ์ไทยราชสมรภ์ประจำทั้งไงดอกบอกมาลินให้เมียนจุ่มหนักมวยเตี้ยได้ยมจ้องใจดุ่มแลจุ่มมวยเนี่ยต้องออกคืนนี้ได้ขยมกระแทเนี่ยต้องออกคืนนี้ก่อนหนึ่งโจจัดเทอร์ได้
ขยมโจจะทายรสชาสมรสเหมือนยันเตี้ยคือแทนยำไอ้เลียบหนังเดินตลอดมาจะกรานใบบ่ยมเฟ้นคือแทนโดยยมแผลหมดหนังจ้ะยมโจจะยำไอ้เลียบหนังอะไรนั้นพี่อัพซึ่งมีไอ้จราเต้ดิเซ่กลมหลงเป้นี่คือเชี่ยกลมหลงเป้ได้เจอเชี่ยกลมหลงเป้ได้เจอถัดนักน้องกะบัดนะอัดจันเตอร์แข็งบานจราจันเตอร์กลมมีไอ้จราได้อะไรนี่มีนกระดจังมีในท่าบุษณจะย่อมย้ำกรอดมุกย่อมประกอบจะเรียบกรอดใจจังย่อมกระทาเอาไว้ได้ล้อสมีบสบายเวียนกรอดยังไงปลาตึกขมุ้มนี่ตึกขมุ้มในสกยงสบู่นะนี่จังมันตึกขมุ้มไม่กลมเวียนนายให้เอาไว้ได้ล้อสมีบสบายยังได้กึ่งเปรย์โอลิฟโอเคจังยังเทเวตังออกนี้โอเคกรอดบ้างย่อมได้ย่อมหนึ่งย้ำเวียนหนึ่งไอ้นะโอเคจังยมนังยอกรอดติดมาจ้ายมยอกรอดติดอันนี้จานลีบอยมจ้านั่นคือจานลีบอยมจ้ากรอดเมียนใส่มาให้นังให้ใส่มาให้นังมินี่จันมาตามในกระป๋องตะปลายนี่รบกวนนะปีเนี่ยนังจ้าให้นังตะขมุมติดได้โอเคให้นางเปรย์เอาเลี้ยวแต่ยงประหารเนี่ยต้องเอาขี้เหม็นนะนะมาตนอปีตนอจังเต้บ่ส่วนยงถัดดับมันมันก็ดังได้โอเคให้ยงเลี้ยในขนมบาดได้บ่ยงจ้ะนะเจ้ายงเลี้ยวีโจ้ขี้เหม็นซับในขนมบาดได้บ่ยงจังเต้ยงดับในขนมกลายเลี้ยงได้นะดำใบกับไอวิตต์ในขังแข็งบ่ยงจ้ะโอเคเป็นนักยมนั่งตัวบานระบายมุ้ยในระบาดใดบางยมแบบนั้นให้ยมมาเรียบในเลือหมกยมบานโอเคให้ก็เวียล้อสมีบใดยมโดยขี่จะยมเรียบต่างใดนะเรียบต่างมุกมาซาติดติดเต้นี่ล่ะอันนี้จังขยมตัวบานมาเลียบมกมุ้ยได้มาเลียบในเลือดมกในเลือดกอบอกยมหายสระนี่ให้กลมลงเปลได้เวียนหนังเชียบโจ้ขนมสบายบอกยมนี่ขยมอาจับประดามเถื่อมโฮขยมอาจับประดามเถื่อไอเซมเซนติสได้อาจับใบแทนเตยโยเปวิลีตังอานุเตคาเปจมุ้ยนังกาไทยจะแซ่สมรอกไตมันมกหายเตยอัดบานเถื่อไอเซนติสเถื่อเยิ้งเมียร้องแทนอัดเมียนเปกรุกร้อนสมัยเถื่อไอเซนติสจังแต่ปนังก็แต่ปนังก็กรุกร้อนเลยอันมีได้สามยามว่ามีได้ปุบบาอันมีได้เด็ดตะแกไปเวลีจราเนี่ยสังคมท่านเนี่ยตอนนี้ก็อ่านทั่วบ้านได้ให้ก็มากระทาเชื่อมนุษย์ใส่ก็ปุบบาเชื่อมนุษย์ใส่เตยยกไปเวลีดอกใบไทยซาสมพร้อมวิจิตรเรื่องอัดประหยัดจริงเยอะทั่วไอ้ได้นอนมาเยอะมีเป็นสมัยทั่วเรื่องเซนหายนี่ก็เงี้ยสู้ของพ่อสมัยชีวิตเยอะหายยังอ่านอ่านปองนะหายสู้คลุ้นเตียนในเป็นเดี๋ยวปลากรอยปลาตึกขมุนปลาไอ้ต่างอันนี้ก็สู้คลุ้นทั่วเยอะมีอารมณ์ละอ้อของพ่อให้กลมเคยขยงปลากรอยปอเลืองน้องพี่ตัดเต็งกรอยเลืองนั่งไหนในสกมายปลากรอยโพสต์เตอร์อัดมินจิตกิมีขยงกรอยเลืองในตีนี้ได้แซ่ดำในรอบหรือก็ดำในปรังหายคือออร์แกนิกนะมันในสกมายกลมจอมันกรอยเลืองกรอยโพสต์ดังไอ้มินจิตสิติติไอทั่วไอ้กัดในสนามไอ้รอยสนามจอมไอ้ในเลือดมุกบ่อยเยอะมันติดโอเคนี่คือจีดอกเบี้ยในการทายซาสมรรถบอมมาลินเนี่ยอาจมาติดดองมาติดปีดองไอ้จังคือช่วงทั่วตามนุ่มนักเขินทั่วตามนักเขินบริษัทจะมีจังแต่จังสรุปล่างเว้นวิดีโอนี้ก่อนจะจังออกคนเนี่ยต่างออกนี้ออกคนในบันโฟโล่ช่วงในเลือดเฟซบุ๊กให้นั่งซับสไครป์โจทย์ขนมชาแนลยูทูบชาแนลบอกขนมพองไหนนี่จีการเลิกตัดจัดขนมคลังเหม็นแตนขนมการทั่ววิดีโอบนต่อเตี้ยไทยสังคมทานเนี่ยต่างออกนี้ดังอาจทั่วนำน้าในเลือดวิทย์มวยพูดแต่การคลุ้นไอ้ปิดประกอบสลันคลุ้นไอ้ปิดประกอบไทยรู้ในจมูกหนึ่งคลุ้นไอ้ปิดประกอบดำใบมีนสเปรย์มังกรหนึ่งโจ๊กใจจีระบอกคลุ้นไอ้ปิดประกอบได้จุกเนี่ยในวิดีโอเซนติดฉับฉับนะให้ complete share ตัวมือแผลว่าเยื่อพ้องดังไว้ก็ยังตัวบาน subscriber ประธานเตี้ยไทยนั่ง follower ประธานเตี้ยพองได้